สวัสดีค่ะพ่อแม่พี่น้องสุผู้สุคน นี่กินแซ่บกับสาวโคราช สาวโคราชพากิน บ่กินแม่นบ่ ข้าวจ้า เลิกงานมา พามากินนี่ น้ำพริกปลาทู เจ๊แขก แสบปาก แซ่บ เทใส่นี่เลย โอ้ กับข้าวหลายอย่างจ้ะพี่น้อง นี่ก็ปิดไว้ อยากกินสันดานจัก สำหรับอันนึงอ่ะ อันนี้น้ำพริกปลาร้า โทรสั่งเลยจ้า น้ำพริกปลาร้าจ้ะ น้ำพริกปลาร้า แซ่บสั่งได้จ้ะ มื้อนี้ก็สิมีผัดขี้เมา มื้อนี้ก็สิแปลกๆ แหน่เด้อจ้ะ แล้วก็ลูกชิ้นทอด ลูกชิ้นทอดพี่น้อง นี่ผัดขี้เมา อันนี้อันหมกหน่อไม้ใส่หมูจ้ะ กินแค่นี้แหละจ้ะพี่น้อง กินคนเดียว ได้กินหลายเปียง แปลกๆ นะจ๊ะ มันบ่นาน สาวโคราชบ่ว่าหยังนะจ๊ะเด้อ ลูกชิ้น บัง แซ่บ แต่มาซิมอันนี้ก่อน น้ำพริกปลาทู หอมเพียง หอมพริกกระเทียม หอมพริกเผา บ่ได้ตั้งใจสิถ่าย หมกหน่อไม้ พริกปลาร้า น้ำพริกปลาร้า แซ่บพี่น้อง ข้าวแซ่บพอดีเลย เดี๋ยวผู้ใดสนใจสิลงไว้ข้างล่างเด้อจ้ะ ล่างคลิป ข้างล่างคลิป บ่ได้เป็นสปอนเซอร์ สปอนเซอร์เลย ของเจ๊คนรู้จักจ้ะ เจ๊แขก ปลาทูนึ่ง ลูกชิ้นจ้ะ ซื้อมา 30 บาท จ้ะ วันนี้อาจจะแปลกตาจ้ะ ผัดขี้เมาจ้ะ แต่บ่าย แต่เที่ยงบ่ได้กินพี่น้อง 40 บาทซื้อมา เฮาบ่ได้กินจ้ะ บ่มีเวลากินข้าวเลยมื้อนี้ หมกหน่อไม้ใส่หมู ต้นหมู คำใหญ่พี่น้อง จ้ำน้ำพริก จ้ำด้วยต้นหอม บ่มีผักพี่น้อง ลูกชิ้นเนื้อ กินเสร็จก็สิไปเฮ็ดงานต่อ เนาะ แซ่บพี่น้อง อันป่นปลา ป่นปลาแห้ง น้ำพริกปลาร้าแซ่บ บ่ฮู้ว่าเพิ่นขายปุกเท่าไหร่นะจ๊ะ เพิ่นเอามาให้ซิม เคยกินบ่ข้าวกับลูกชิ้นน่ะ แซ่บ หิวแฮง หิวข้าว มีข้าวเที่ยง แซ่บพี่น้อง พบกันคลิปหน้าจ้า สำหรับคลิปนี้ขอลาไปก่อน กินแซ่บภาษาโคราช ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจที่ให้มานะจ้ะ สำหรับคลิปนี้ขอลาไปก่อน สวัสดีค่ะ บ๊ายบาย